오늘 소문을 듣고 왔잖아요. 주르르 해저대 정말 써보고 싶어요. 그럼 우리 23호 쿠션부터 한번 테스트를 해볼까요? 이게 보면 거울이 진짜 큰지만 제 얼굴이 한 번에 다 드러내요. 수고하지. 확실히 23호라서 살짝 어두운 감이 있네요. 제가 원래 피부가 23호인데 21호를 쓰거든요. 근데 한번 피출 위에 해서 한번 커버력을 테스트 해볼게요. 근데 뭐야, 다 가려지네. 다 가려졌어요. 23호라고 해서 되게 약간 어둡다고 생각을 했는데 막상 그렇지도 않고 막상 피부에 딱 맞으면서 촉촉한 것 같아요. 맞아. 저 같은 경우는 원래 밝은 색을 쓰니까 그냥 이런 걸로 쉐딩 대신 컨투어링 메이크업 할 수 있을 것 같아요. 그죠? 21호 발라주고 그 위에 23호 발라주면 자연스럽게 쉐딩이 되는. 널려져 있는 쿠션 탑만 할 게 아니라 이렇게 머리를 써서 사용해야 되는